ও দিদার। দূর রে বাবা, তুমিও রে বাবা, আগো বিজলি মারি উঠো, লা হাওলা কুওয়াতা ইল্লা বিল্লাহ। ও পুত, অখন মনো করিলা, বারা কুনু জাগাত গিয়া আমরা চুরিত ধরা খাইলিছি। দূর। মনো কর চুরিত ধরা খাইছি, অখন ভাষা, সিলেটি ভাষা লগালগ পাল্টাইয়া মাতা লাগে, তখন তুই পারবে নি পাল্টাইতে? পারমু আব্বা। কিতা পাল্টাইবি দেখি কোথায়? সিরাঙ্গি একখানা ভাষা আছে না? কি খবর? এ বদ্দা, একখানা গম আছো না? বেগুনি কি খবর? ও বাড়ি বন্যা না বালি আছে? কি হইছে? কথা না বুঝেন দে বদ্দা। কি হইছে? এটা সিটাঙ্গি ভাষা আব্বা। আনে মনে বুঝেন। কিতা কইছত রে বাবা, জীবনেও বুঝতাম না বাবা। এ সিটাঙ্গি ভাষা না আব্বা। আপনে না বুঝিও। তে তো চুরি থাকি বাঁচতাম পারমু। ও ভাষা দিদি। ও কদরিস। কিতা রে? খেত করি উঠোস কিতার লাগি? কত ক্লাস পর্যন্ত তুমি পড়ছো মে? দূর, আমি 300 পড়ছি। ও, সাইনবলাকু 300 কিতা পড়ছো? 300 কুনু ক্লাস আছে নি? কউক্কা চাইন আপনারা। আজকে বাজিয়া কিমান সমান করি ফালাই দিই। তো কও কুন 300? এমপি, মন্ত্রী, মিনিস্টার অই যাউকা, যত বড় পড়ালেখা করিয়া জ্ঞানী অই যাউকা, 300-র উপরে কুনু শো পড়তা পারছইন না। কুন 300? তে আমারে বুঝাইতে নানি? কইতাম নি? কও চাই। তালিবের শ, মুজিনর শ, জন্তার শ, ও 300। মানে? ও 300-র উপরে আর কুনু শ নাই, এর লাগি তো কইছি আমি 300 পড়ছি। মানে হকল ধরনর শিক্ষক অকল অউক্কা বা যে কুনু এমপি, ব্যারিস্টার, মনিস্টার অউক্কা, মানে 300 পড়াও লাগে না নি? তালিবের শ, জন্তের শ, মদ্দিনের শ, হকল লেখাপড়ার মাঝখানো বুলে অগু থাকে। ও কদরিস, কিতা রে বা? যেছাখানো গিয়ানু মুখ ফাতার করিলাস, আমারে কস অশিক্ষিত, তুই বুলে শিক্ষিত, ইখান দাবি করস। আইচ্ছা, এটা প্রশ্নর উত্তর দে চাই। ও চাই। আইচ্ছা, হ্যাঁ, এ বানান কর চাই। কিতা? হ্যাঁ, এ। হ্যাঁ, এ। হ্যাঁ, এ, হ্যাঁ, এ। বানান নি? ও হুনো, হ্যাঁ, এ বানান করছে, ওই গুলাম। আরে, হ্যাঁ, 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 হ্যাঁ। এ মন্তাজ আলী। কিতা রে? ক চাই, বদনার ইংলিশ কিতা? হ্যাঁ, বদনার ইংলিশ তো আমি তিনবার বাথরুমো প্রতিদিন লইয়া যাই। পয়লা লইয়া যাই নানি টিউবকল থাকি ভরিয়া, এর বাদে নানি আবার আইয়া খালি, এর বাদে আবার লইয়া যাই। অলা ডেইলি রুজ রুজ তিনবার মন্তাজ আলী বদনা লইয়া যাই। বন্ধ কর। তে কুনটা বে? বদনার ইংলিশ অত সুজা না। বদনার ইংলিশ যে কইতা পারবা, হে বাথরুমো যাওয়া সার্থক। আর না, আইজ পর্যন্ত যে যতবার বাথরুমো গেছো না, অসার্থক। মানে? বাথরুম, ও বদনার ইংলিশ কইতে অইবো। বদনার ইংলিশ কিতা তে? না, কইতাম না। বদনার ইংলিশ কওয়া লাগবো। আইজ বদনার ইংলিশ না কইলে মন্তাজ আলীর একবারে এ না, তে, না, না, তে একটা অইতো পারে। বদনার অখন তো প্লাস্টিক, আমার আরএফএল। আরএফএল। কিতা, কিতা? এটা বেটা, তাই স্টিলেরটা, স্টিলের আগে। ও, কোম্পানির নাম নিবি। তে কি? দূর, আমি আরো ভাই গেছলাম, না, বদনার ইংলিশ আগে জানাও, রে, উবাদে কই। আচ্ছা, কত বদনার ইংলিশ দাও, কত দিস, কই দে, কইতাম না, বদনার ইংলিশ কিতা কই দে? না, কইতাম না, বদনার ইংলিশ আমি কইতাম না। কত বদনার ইংলিশ কিতা? আমি জানি নি বেটা, আমি তো বাসায় গেলে তারা কইতো। তারা কে তো আর অনো লাইবো নি, তারা দেখলে বাদে কমেন্টো কইবো, কও তুমি বদনার ইংলিশ। আমি নিজেও জানি না। জানো নি প্রাণ বন্ধু কার ঘরে রে, পাড়ার লোক বন্ধুয়া বিরহে আমার জ্বালা পুরাবু। মাইকে জ্বালাইলি কেন তোমার বুক? লা, কুনু জাগাত একটা গান গাইয়া যে জান বাজাইতাম পারমি, ইতা কুনু কুদরত নাই। অনো জ্বালা পুরাবু। আমি গান গাইরাম, মেঘদের কই কিতা করতাম বইয়া, তুই না নাত কিতা তে তো মেঘর গান গাইতা, সিজন দেখিয়া সিজনর গান তুই এটা কোথায়? বৃষ্টি পড়ে টাপুর টুপুর মেঘে, কিতা পারে, পারি না। বৃষ্টি পড়ে, কিতা যেন একটা গান। মাই দিয়ে কইরা, গড় থাকে। বৃষ্টি পড়ে টাপুর টুপুর, পাও দিয়া রূপার নুপুর। রূপায় মারবো নি কইলে। আঁকা বাঁকা মেডো পথে বাবা মন্তাজ হাঁটিয়া যায়। আঁকা বাঁকা মেডো পথে মন্তাজ বাবা হাঁটিয়া যায়। বৃষ্টি পড়ে টাপুর টুপুর, পাও দিয়া সোনার নুপুর। বুঝলি নি? কিলাম বাচ্চা, ইগু মনে কয় না নি, দুনিয়াত আওয়ার আগে জানিও মনে কয় না নি, কিতা করতে জানেন নি? মনে কয় গরম পানি দি বেশি নাবাইলছিল, আর গরম পানি একটু মাথাত দিলাইছিল বেশি মনে কয় না নি, আর তালু জ্বলিয়া মগজে ধরিলছে, উল্টা পাল্টা মাথা কনে, জন্মর আগে আমার মাথা ছাড়বো কিলা, জন্মর আগে আমি জন্মর বাদে কইছি, জন্মর বাদে কইছি, কিলাম বাচ্চা, হরো তোমারে দিইতো না, তুমি একটা আস্তা সোনা ভাই নয়, সোনা ভাই। কিলাম বাচ্চা, মাইছে বুন্ডা, আস্তা। আমারে 500 টেকা লইয়া দেও রে বাবা। পয়সা আছে? না বাবা, না, আল্লাহর দে 500 টেকা। পয়সা আছে রে বেটা? ওই দে, জাল দিয়া দিব বেটা, 500 টেকা দেও রে পুত। দেও, দেও, আল্লাহ দিবা না, লইয়া দিস বেটা। পয়সা লইও বা। বলাইয়া দিতে আল্লাহ দিবা নি। আমার 5 টাকা আমার রাখিলে রে, বুঝলি? শুনা বাবা, পাও কান ধরতে তো বাড়িত গিয়া দিমু নে, বাচ্চা না, 1 টাকা না দিতে। আছে, দেওয়ার কথা। হ্যালো। টিভির কিস্তিটা। ও বাবা, ভাই সাহেব, বাবা, মাত্র টিভি আছে, মাত্র, বাবা, দাও। আচ্ছা, ওনারা আহি, কাস্টমার। ও বাবা, দিতে তো বেটা দিবে। ও বিজি গেছে। ছবি না রে বাবা, অখন করো, তুই যাই, নিচে তুলো। বাংলা নাই, বাংলা নাই। আবার তুই যা, চাচারে 5টা টাকার বললে, ইয়ার দি আল্লাহ দিবা নে বেটা, ব্যবসার বরকত হইব তো। আচ্ছা, বাবা, তুই 5 টাকা দিবা। দোকানদার যাতা যে, কত টাকা? আল্লাহ দিব। না, না। বাবা, টাকা, ইয়ার দেখি মজা নি। আচ্ছা, এটা কিতা? তুমি যাও কেনে? তুমি যাও কেনে? এটা আমি খাই দিয়া 10 টাকা। বাতাসা দিছে না টাকা, এখন আমারে তাইন সাইজ করতে। না, দেও বেটা, আল্লাহ দিবা, আল্লাহ দিবা। ব্যবসার বরকত হইব, মই মুরব্বিরে খাবাইলে। টাটা করতো না ব্যবসা, তো ভাই দেও। জি, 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 মুরব্বি আছে। মুরব্বি এখন দাড়ি, দাড়ি লিয়ে দৌড় দিব। আমার বাবার সমান বেটা, বললাম বেটা, ভাই দেও। দাড়ি।